আমার জবো, ও আমার জবো করো না, ও নাও। তোমার যে বাড়ি আমার জবো করো না। ও, ভ্যাকসিন নি, ইতা তো 15-16টা মারাই দিছি। 15-16টা? কি কন দাদা? সেকেন্ড ডোজ চলতাছে, শেষের পথে, আর আপনে 15-16টা, আপনে দেওয়াইছইন না বোধহয়। এখন বক্সিং পারতায় নি মদে? বন, কিচ্ছু হইতো না। লড়িও না। এই তুমি একটু ধরো, তাই একটু ধরো তো। কাকু ভাই, মরি যাইবা। দাবি দেবা ছাড়িও। আল্লাহ, তোমার তো আগুন উঠে গেছে কত। উঠতো না নিতে, বক্সিং মারি দিছে না আমার। বক্সিং মারিয়া। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহু, কুল হুয়াল্লাহু আহাদ, ও মাই গো মাই, মারি লিছে রে। ও বাবা রে। শেষ, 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 শেষ। ও, ওই লো, বাবা। মারি লাইছে রে, ও মাই রে, মাই রে। কি মিলছে? আমরা পাতুনি মার্কা, পাতুনি। আমি যদি মাতাই না, তুই যদি মাতাস না, তে আমরা বলে ধরি মাতাইতে পারবা। অত সোজা যেমন কি? অত সোজা। ওই যে গাঁওর হাবুগুলি দেখে খাবারে পাগল অই গেছইন গিয়া, খালি বক্সিং মাতাইতা, বক্সিং। লাইন ধরি আন্না খাইয়া, আন্না ঘুমাই গিয়া। তুমি জানো নি, তাপ উঠে উঠে চিকাইন করে কজন। ওই, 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 বক্সিং মারার বাদে। এক হাপ্তা হুতনো থাকি উঠতা পারইন না। উঠতা পারইন না। আমরা ও দারুর ঘরর সালাম, এবারে কালাম সারা তো দিও ভাই, তারা সেট আপ অন সেটাই দিয়া মারি। ও, দুধেগু গিয়া আছে, দুধেগু মারাই দিছইন বিয়ে এখন পর্যন্ত, জানোস নি? আমরা একটা বার, আমরা তো অত জানি বাঙ্গন টাকা বাইরে মারাই, তাই যেতাম কিতা মনে করো? আমরা 12,000, 12 গু মাথা হিদিন, হিদিন জানোস না, খাল আমারে ধরিলিছলা, চুরার লাগি দৌড়াইয়া গিয়া বনে দি উঠিয়া। এ? তাতে নাইকল গাছর তলে রাইত কাটাইছি। আমরা আসো গো বা। ও, খাল বেটি, ও, ইগু জামাই নাই বেটি, তো আমরা বুঝি না নাকি? ও, সাদা করে তো, সাদা করে। ও, কুনুখানো দেখলেও ওকে টেলিফোন করে, টেলিফোন করে। তাই না, আচ্ছা, আচ্ছা। 10 টাকা মনে হয়, না, বড় বড় মাছ, চলো, বাড়ি দিতাম তোমার, আমার। তোমার বাড়ি গিয়া চা এক কাপ খাইবো। আর তোরা গপ করো। তোমার লগে বইয়া গপ না করলে আরাম লাগে। খাইতায় তো, খাইতায়, চা খাইতায়। ও, গাইয়ে গিয়েও দুধ দেওয়া কমাই লিছে। দুধ কিলা, কিলা দিত কো। দুনিয়া কিতা আরম্ভ অইছে দেখো। কিতা ইটা করোনা হুদা, ইটা করোনা যেন কয়, ইটা হুদাও মনে করো। ইটা মানুষরে নষ্ট করার একটা বুদ্ধি। আচ্ছা, হাছা হাছা কও যাই, আমরার গাঁওত খরগু মরছে করোনায়। হুদা রে বা, ইয়ার, যেমনে করোনা আইছে রে, মানুষ আমরা বাদ দিলাইছে না। ওই, ওই, এক আবার দে আসা। আর খালি করোনায় মরি যিতা, বক্সিং মারতা করি পাগল অই গেছইন গিয়া। আর না খাইয়া উফা গিয়া অনো মরদা। ও বাজি, সে বাবা বই দিমু, রইদ উঠি গেছইন গিয়া। এনে কুত্তি রাইবা। ও, ও, শিয়াল লইয়া দোকান যা, শিয়াল লইয়া। অনো বই যাই, কিতা করতায়। পাইছত নি? পাইছি, পাইছি। তে আয়, ফট করি লই আয়। দেখছি আমরা না মারি। ওই, ওই, বক্সিং, যাই বাগি চা কোনটা কো? চা, ও, দুই বিড়ি চা দিও দে। হুন, মাত অইছে কিতা জানোস নি? মাত অইছে, ইয়া, ইতা এখন আমরা যে বক্সিং মারছি না, সারা গাঁওয়ে জানইন, সারা গাঁওয়ে জানইন। আর আশা যে বেটি যেগু খাল যেগুর কথা কইছো, তা আল্লার দোয়াই দে ভাই, ইয়াল্লা। এ যে এজিদ মুখা বেটি। ওই, ওই, ইগে তো, ইগে জানে মারাইলো, ওগে সারা বেড়া লাগাইবো দে ভাই, আমার ডর করে জানোস না। আল্লার দোয়াই, মোবাইল খানো বাদ দে দে। ও, দেখো, আমার যাইবো। ইয়াল্লা। এই দিয়া জব তুকাই যা ভাইয়ার না। হ্যালো। আলাইকুম সালাম। না গো মাই, না কিতা করতাম বাল্লা, বাল্লা। ও খালা আশা বেটি ওকে ফোন। এ? আশা, আশা ওগু, আশা ওগু। আশা নি? ওই। না, মোর দাদু কেউ নাই, কেউ নাই। না গো মাই, কেউ নাই। ও। ও বেটি। গিয়া দে, সারা গাঁও জানিলিস রে বেটি, বক্সিংর লাগিয়া। সারা গাঁওর মানুষরে মার দে খালি। আমরা এক দুই বুড়া বেটাইন আছি, আমরা ঘরখান চালোস নাকি? হ্যাঁ? মারানি লাগবো। আল্লার বাইরে কয় বক্সিং মারানি লাগবো, কিতা করতাম? কইয়ার। আমার মোবাইলো পয়সা নাই, পয়সা নাই, আমি থইয়ার। বেটিয়ে কয়, তাই ফোন করছে। আর কিতা নাই কইতাম। ও তোমার হায়াত নাই, মরি দিবায় আর। আমার হায়াত নাই বেটি। ও বেটি, আমি মরি দিমু গো। আল্লাহর ওয়াস্তে আমারে মাফ কর দে গো মাই, বক্সিং খান মারাইস না, ই বুড়া বেটা দুইটা দিন বাঁচতাম আসলো, শান্তিতে, তোমরা বক্সিং মারিয়া কিবা আমার কারবার শেষ করি লিতায় সামনে রাস্তা। আমি তৈয়ার যা, তৈয়ার যা। আল্লাহ, আর আইতো না। কাটি দিছো। ফোন আর আইতো না, সুইচ অফ করি দিছি, অফ অই গেছে। আর ধরো টিপা মারি খুলিও না, তো অফ অই গেছে। আইতো না নি। আল্লাহ। ইয়া আশা বেটি, তোমারও মারবো, আমারও মারবো। দেখছত নি কিতা কয়, এখন কিতা করতাম? এখন তোমার তো খালি ফোন করে। ওই। আমার নম্বর ওটা শোনা থাকে ভাই, আমারে দিও না, বুঝছো নি? আমারে দিলে আমি নম্বর দেওয়া জানি, তোমার নম্বর কি গুয়ার কি গুলো? আল্লাহ তো এই যে তোমার, ও। হ্যালো। ওয়ালাইকুম সালাম। আশা বেটি নি গো? আচ্ছা, এই যে খাল গাইছে। ও, মুই বাড়িত না। আমি ও, তুই ফনতিপুর গেছত কি? কত না ফোন? ও, আমি তো ফনতিপুর গেছি কি? ও, ওখান, ওখান। ইটা তো ভাই বিদেশ খানো, বিদেশ জানি। কত না বিয়া চাই বাক্কান ঘরে আনি লাগে, ওটার লাগি গেছত ওখান কত না। ঠাকু ভাই। আল্লাহ দে। আমার দ্বারো, খোদার কসম আমার দ্বারো নাই, তা আল্লাহ মারছে দে, জানো। ইগু কিতা গো, নগুন কই গেছে নি? হে? ওহো, আচ্ছা, ঠাকু ভাই লইয়া যাবাও লাগবো নি? কোন দিন? আমি নু ভ্যাকসিন মারাই দিছি মনে হয়। ঠাকু ভাই, তুমি ঘরো যাও, আমি চা খাইতে, আমি যাইয়ার গিয়া, বেটি আইব নু। তুমি ঘরো যাও, আমি যাইয়ার গিয়া। আল্লাহ, দে, কইছত নি মোর বাড়ি? আমি যাই না, তুমি যাও মারাই যাও, আমি যাই গিয়া, আমার সময় এই, এই, ও বাঙ্গই, বাঙ্গই দে, আল্লাহ, দে, দে, আমি বাড়িত গিয়া কিতা করতাম, বেটিকে যদি আইয়া পাইলাই আমার দেবো, মাই দেবো। ও বাঙ্গই, আল্লাহ দে, বিপদি বানাইলো। বানাইলো মোরে বিপদি, এখন যদি বেটিগু আজ বক্সিং মারাতি তো আল্লাহ দে, কুনবায় যাইতাম বা নাতিনর বাড়ি যাইতাম কি আল্লাহ দেবা, ও দেবা, তো যাইতাম না। সালাম আলাইকুম মামা, কিতা খবর? ওয়ালাইকুম আসসালাম। না বা, ভ্যাকসিন মারাই আইয়ার বা। ও, আমিও মারানি যাইতাম। ভিড় কেমন? ভিড় তো একবারে নাই এখন। এখন তো শেষ টাইম পড়ি গেছে না নি? মানুষ বলতে আর নাই। তুমি আবার রইছো নি? আমি রইছি রে বা, তুমার সামনে বিজি আছলাম আর কি, তাইলে যাইতাম আর কি। আল্লাহ মাবুদ, ই যুগর জোয়ান ফুয়াইন, তাড়াতাড়ি ভ্যাকসিন ওগু মারাও, মারাইয়া তা শেষ করো। গুরুত্ব আছে ইটা ভ্যাকসিনর, বুঝছো নি? মানুষে তো বুঝরা না। আচ্ছা, খেয়াল রাখিস আরেকখান জিনিস, আমরা গাঁওর মাঝে বা ই ওয়ার্ডর মাঝে কুনু মানুষ বাকি রইছে নি, যদি থাকইন, তে এরে আতে ধরিয়া নিয়া তার ভ্যাকসিনটা মারানি খুবই কর্তব্য। ইলা তো মনো অয় না, একমাত্র ঠাকু ভাই আর বাইঙ্গন মিয়া অইতা পারইন। খুব বাগাবাগি করইন ইতা। এরা তো বুঝদার মানুষ, এরা তো লাইনর আগে থাকতো। ও তখন তো। বুঝলাম না, তুমি জিনিসটা আমারে বিয়ালকুপিতে জানাইছে সঠিকভাবে, ওগো, এরা হাছাও বাকি রইলো না কুনু ভুল পড়লো, ইটা একটা দেখার বিষয় আছে। ও তখন, তে আমি যাইয়ার গিয়া, মারাইয়া আই গিয়া, হ্যাঁ? হ্যাঁ, যাও, যাও, যাও। জাগাটা নরম করে। না বেটা, ইটা আর তুই তো হিদিন যে টেলিফোন হুনিয়াও খালি আশা বেটি হুনি গেলে কি ফালাই যা আমারে তুই যা। তুমি ভ্যাকসিনর ইনজেকশন আগে দেখছো না তো? ইটা যে বড় বড় বুঝছো নি, আর ওলা ধরে লকটি যায় মাংস, লকটি আনে কেচ্চা থই আর আয়। আর বাদে না, ইটা ঔষধ তো দামি। 2000 টেকা বুঝি না, 3000 টেকা এগুর দাম। ভ্যাকসিনর দাম। ও, ইটা টন টন ফাত ফাত, হায় রে মুরানি, হায় রে খাবলাইয়া উঠে আরে। গর্দনা লাগিয়া উঠে, আমি হুনছি। আল্লাহ, এখন মাত অইলো গিয়া, কথা লাগি আইছি। ভ্যাকসিনর যে চিন্তা করি আমরা। দুইটা তো বারো অই গেছে। ও দেখি এটা গেছে কি, শেষ। শেষ, আর তো পাইছে না। আর বাদ দে। আল্লাহ। ঠাকু ভাই বাড়িত নি? আসলাম তো বাড়িত। আসসালামু আলাইকুম। আলাইকুম সালাম। কিতা কররায় উড্ডায়? কিতার লাগি রে বাবা? চেয়ার লইয়া, চেয়ার লইয়া বও। চেয়ার আনমু। আচ্ছা, বই আগে হেরান করলা। চেয়ার এখন লইয়া। ও তো হেরান অইছি ঠাকু ভাই। কান্তাই আপনার তসি ভাইলো। আর মাতিও না। গেছলাম সেন্টারো। ও ভ্যাকসিন ওগুন দুইটা আইজকু না কমপ্লিট অই গেছে। বুঝছো নি? এখন কথা কই। কও চাই। তুমি তাইন কিতা আল্লাহর দায়িত্ব তুমি তাইন লইলায় না কিতা? ও কিতা কইলা ভাই? ইতা কম ইমানি, ইতা কম ইমানি, ইতার লগে মাতিস না, মাতিস না। কথার লগে খালি vaccine taxin, boxing, কিতাই? বক্সিং। ইনো তোমরা ফলি ফুকে কামড়াইতা নি, ও যে বক্সিং মারাত গেলা, তোমরা গাঁওর আকবলি গিয়া উল্টি পাল্টি, তুমি বুড়া বেটা, তুমি কিতা লাগি গিয়া বক্সিং মারাইতায়, ফড়িয়া যদি শিকাও, তোমার চাইতো কাইগে, তোমার কাইগে চাইতো। আপনারা পুরানা মানুষ, আপনারা যদি এই ভ্যাকসিন ট্যাকসিনর ব্যাপারে গুরুত্ব দেইন না, তে এখনকুর যে ফুলাফান, এরা তো টোটাল ইতা ব্যাপারে গুরুত্ব দিতো নায়। আপনারা আগে বুঝাইবা, একটা ভ্যাকসিনর একটা মূল্য আছে। ওইছে, হুনো, বুঝছো নি? হুনো, আমি তোমারে কই, অত বলান মাতর কাম নাই, বুঝছো নি? অত বলা, আমরা বুড়া বেটা, দুই বেটা, সারা গাঁওর মাঝে দুগু বেটা রইছি। আমরারে তুমি তান কিতা লাগি আমরার ঘরে পড়ি রইছো? অত ভুল করছো টাকু ভাই। দুই বেটার এক বেটার মাথা, একজন মানুষ যদি নয়তো বাদ পড়ে যায়, তে সরকারর লাখ লাখ টেকা কোটি মাটি অইযিবো গিয়া এই খরচগুলা। কিতা লাগি জানো নি? করোনা ভাইরাস ইগু দেখা যায় না টাকু ভাই, ইগু চকুর পলকে আইয়া শ্বাসর লগে ভিতরে ঢুকবো, ক্ষতি করবো। একজন থাকি 10 জন ছড়াইবো। আমার জবো, ও আমার জবো করোনা, ও নেও। বুঝছো নি? তোমার যে বাড়ি আমার জবো করোনা। একজন মানুষর যদি ভাইরাসটা হাসরিতে পারে, ই আস্তা গাঁওকে গাঁও তবাই করে দিবো। ইস, আস্তা গাঁও সারা মরি যিবা। বুঝছো নি? আগে কান আমরা যখন মরি যাই দুইজন, তোমার অসুবিধা কিতা? হয়। না, না, আমার অসুবিধা নাই। অসুবিধা তো গোটা সমাজে দায়ী বানাই লিবা, তুমি তান দুইজন বুড়ার কারণে। বুঝছো নি? আইজ 2 বরস থাকি করোনা আইছে। আমরার গাঁওত করবো মরছইন করোনা। মরা বন্ধ অই গেছে উল্টা করোনা আবার। ও, কিতা কই? ও। মরা বন্ধ অইছে কেনে বুঝলায়? কারণ তো বুঝলায় না। কারণ অইলো কি সরকারে যে লাখ লাখ কোটি কোটি টেকা যে খরচ করে, এর লাগি মরা কমি সরকার তো আল্লাহ। সরকার তো আল্লাহ। না। ইতা ইমান নাই, ইতার লগে মাতিয়া লাভ নাই, মাতিয়া লাভ নাই। বারান্দা তুলে গরম হয় না, তুমি যে যুগ পাগল। কলিমা এক জিনিস, আর যুগর বেমারিগুলা আরেক জিনিস। ইগে ইমান নষ্ট করে না, ও টাকু ভাই। ও তারা খালি আমি কিতা কই দিম আর আচ্ছা, তুমি কিতার লাগি আইছো? হক মাত মান মাত, ইতা করোনা বরুণার মাত, ভ্যাকসিনর মাত, ইতা মাতিও না, একবারে হক মাত আমি কইলাই। আপনারা দুইজনর নাম বাদ পড়ছে। আশা বেটিয়ে ফোন করে, খবর দে, কুনু সাড়া শব্দ নাই। আমি নিজর চউখে লিস্টো নাম দেখছি, দুইজন মানুষ বাদ পড়ছে। কে কে? বাইঙ্গন মিয়া আর টাকু ভাই। আল্লাহকে ওয়াস্তে, জুড়াত করিয়ার ভাই, ওখানতা মারাইলাও রবা, একটাতা মারাইলাও না। ইগু তো হগুর দালাল বে, হগুর দালাল ইগু। আল্লাহ, কত দিছে? ও বেটি, ইগে তোরে পয়সা কত দিছে? ভাই রে ভাই, পয়সা বড় জিনিস। ও হো, উবা, উবা, ঘটনা ইখান না তো। আশা বেটি যে, ইরে জামাই নাই তো, তাইন দায়িত্ব লইতা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ও কিতা কইলা বাইঙ্গন মিয়া? আর বুঝাইবার কাম নাই। আর বুঝাই, আল্লায় আমরারে যে বুঝ দিছইন, ওখান লইয়া আমরা বালা আছি। আল্লাহর হাওলা, হউ পথ, হউ গাটা খুলিয়া যাও, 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 যাও। খারাপ কিতা কয়, খারাপ পাইবা, যাও। ভ্যাকসিন মারাইতে না দিই। ভ্যাকসিন তোমার হিম্মত মারাই দিও। কিতা কই টাকু ভাই? সরকারের যে নির্দেশ, যদি একজন ব্যক্তি বাদ পড়ে, পুলিশ দি ধরাই না ভ্যাকসিন মারাইবো, ও আইজ কইয়া গেলাম। বাদ পড়ার লাইনও নাই। পুলিশর কথা কই। পুলিশর নেই। আচ্ছা, আচ্ছা, আমরা কইয়াতে, যাও গিয়া, আসসালামু আলাইকুম। আর বক্সিন আচ্ছা, আমরা চিন্তা করি দেখমু না নি রে, বক্সিন চিন্তা করি দেখমু। চিন্তা করো। আমরা গাঁওর যুবক কমিটি লইয়া, আশারে লইয়া, প্রয়োজন পড়ে পুলিশ লইয়া আপনারার বাড়িত আইবো। ভ্যাকসিন থাকি ছুটার কুনু লাইন নাই, টাকু ভাই, মারাইতেউ লাগবো। যাই আর কি, আসসালামু আলাইকুম। আলাইকুম সালাম। আলাইকুম সালাম। এই কি জমানা এটা? কোনটা খোঁজ নাকি? পুলিশর কথা কইয়া তো আমার ভিতরে ডর হারাই দিছে। মনো নাই নি, ওই আন্দাজর বাড়িয়ানি ঠাইয়ার মাঝে, হায় রে হায়, আবো, আবো জিনকারি দে, আবো জিনকারি দে। আমার না, তোমারে মারছে না। তোমারে মারছইন জানি, মারছইন জানি। হউ যে হেঙ্গাত খেরেস লাগিয়া নিয়া দুইবার, দুইবার তোমারে নি। বুঝতে পারছো? ও, সাবনি আর টন টন করে। আমার তো ঠাইয়ার মাঝে আবো, আবো বিষ করে। কান্দাইও রে, এটা উনার বাদে কান্দাইও, আচ্ছা, পুলিশ। আশা বেটি লাগি পড়ি, আমরার লগে লাগলো কি? কিতা কইতা? দাদা, দাদা, শুনেন। তো দাদা, ঠাকুভাই যেন তাইনের বাসাটা কোনটা? আচ্ছা, যে, ঠাকুভাইর বাড়ি যাইতা নি? হ্যাঁ, হ্যাঁ। ও, কিতা কাম তার লগে? ও, তাইনের কোভিডর ভ্যাকসিনটা বাকি রইছিল। ভ্যাকসিন নি? মারতায় নি এখন তানরে? হ্যাঁ, হ্যাঁ। ওহো, আচ্ছা, আচ্ছা, আচ্ছা। আমার লগে তো কাম নাই। না, আপনার দেওয়া হইছে? ও, ভ্যাকসিন নি? ইতা তো 15-16টা মারাই দিছি। 15-16টা? কি কন দাদা? সেকেন্ড ডোজ চলতাছে, শেষের পথে, আর আপনে 15-16টা, আপনে দেওয়াইছেন না বোধহয়। ইতা তো হকলতা বেড়াইয়া কিতা দেয় না, বাক্কা ওটা মারছে। আচ্ছা, চলো ঠাকুভাইর বাড়ি দেখাই দিই। আচ্ছা, চলেন। ও বাড়ি, ও বাড়ি, দেখা। আপনিও আন। আন আপনিও। না, আপনে রাখউক্কা, আমি যাইয়ার না, ই বাড়ি আমার দরবার। কেউ আছইন নি ঘরে? কেউ আছইন নি? আমি আইছিলাম, আশা কর্মী আমি। তো আপনারার তো কেউরেই ভ্যাকসিন দেওয়া অইছে না। বক্সিং দিতায় নি? ভ্যাকসিন, কোভিডের। আচ্ছা, বক্সিং আইছি, তুরা উবা, আমি তুরা সংকেত দিতাম আসলে। তুরা আচ্ছা। সংকেত দিতাম। আইয়া, আইয়া দাম। কি করে এতক্ষণ থেকে? আরে, কি সমস্যা! টয়লেটে গেল যে, গেলই। আরে বা, টাকু ভাই। ও টাকু ভাই। হরগু বা। এ, কই তুমি? ইনো কিতা করো? মাটিত রাইয়া, মাটিত রাইনি। হবা হন্দে দেখো, সাইয়া, সাইডো বা, সাইয়া দেখো, খাল বেটিওগু রইছে নি হবা দি। আল্লাহ দুয়াই দিয়ে, তুমার মা আশা বেটিওগু আইছে না, আশা ওগু, আশা। আশা নি? ও। আল্লাহ দেখালো। ও তো ভাই, ও অন্য কানো আসলো, ও বাদি দেখ, সাইয়া দেখ। আমি লেফটিনের ভিতরে হামাইছি। কোন বালা? গেছে কি নাই রে ভাই? আশা করছি। ও, নাই রে। আল্লাহ দুয়াই দিয়ে ভাই। এ কোন বালা হামাইছো? আমি বিয়ানে হামাইছিলাম। বিয়ানে, ও আইছি বারো যা। বিয়ানে হামাইছো, এখন জোর রক্ত হইছে, কিতা কইতা? ও দে, তুই আল্লাহ দে, যেমনে দেখছি বেটি গুরে, আইয়ার বাদে পয়লাউ মাতের কয়, কোভিডর ভ্যাকসিন বুলে মারতো আমারে আল্লাহ। কোভিডর ভ্যাকসিন তাই কিলা পাইলো? আমি কিতা কইতাম? ও, কোভিড-19র ভ্যাকসিন মারতো বানাইছে। এটা তো, এটা বুঝছি আমি, আমি তো সারা বুঝি আর এটা। কিতা কইছো? নাম কিতা? Covid, Covid. Covid. এটা আমরা কিলা মারি দিব, এটা আইছে আপ। আচ্ছা, যাই, তুই বিয়ানে হামাইলে কুচ্চা খাইছো হইছো নি? তুই লেফটিনের ভিতরে আমারে কি গিয়ে কিতা দিত? না, লেফটিনের ভিতরে খাইতে কইছি না, বলছে খাইয়া হামাইলে নি। ও, যেমনে দেখ, আমি বার রইছি, অন্য কই হরগে ডাকে, বেটি মানুর ডাক শুনিবা, এর মাঝে আবাদি ফুড়ি আমার বাড়ি খান থাকি আইতো। আইয়া আমারে কয়, আপনে বুলে ভ্যাকসিন মারাইছইন না, দুগুয়া ভ্যাকসিন গিয়া আছে, ওটা কিতা কিতি, যেমনে শুনছি আমারে কইছে, কোভিডর ভ্যাকসিন মারতো, আল্লাহ দুয়াই দে ভাই, আমার ফরান পাখি উড়িয়া গেছইন গিয়া। না, আমারও যায়, আমারও যায়, আমারও যায়। আমি তো এখন তো এই বাগা, বাড়িত করে থাকি না। ওই তো এখন আল্লাহ দুয়াই দে, আমার ডর করে কুনবায় পিছে লাজে নিউ বাইয়া শুনে। না, আর আইতো নাই গো, এটা। ইটা বাদে গফ উফ করিয়া লাভ নাই, মাতিয়া লাভ নাই। আচ্ছা, ঘরো যাই, বদনা তো, বদনা তো, তো। বদনা, বদনা, ওগুতা তোস না। আমি আজ তোমার বাড়িতে, আমার বাড়িতে এবার চান্স বেশি, বুঝছো নি? ওবা ঘুরা ঘুরা করে যাইবো কি আমার বাড়ি? আও। তুমি খালি এখন আমার গলাত নি। ও, এখন ধোয়া লাগবো না, আমি কিতা করবো? আমার গলাত। আল্লাহ দুয়াই দে। এখানে ঠাকুরের বাড়ি? হ, গেছলাম, কিন্তু তাইনে যে লেট্রিনে গিয়া বইলো, বইলোই, বাইরইলোও না। অনেকক্ষণ দাঁড়াইয়া আমি আই গেছি পরে। আর ওই যে বাঙ্গন মিয়া যে তাইনের বাসাত? তাইনরে তো চিনছি না ঠিক। আরে সবসময় যে পাঞ্জাবি পইরা থাকে, যে হাতের মধ্যে একটা লাঠিও থাকে, ছাত্তি থাকে, আর মাথার মধ্যে টুপ যে কারো করে খাড়া যে একটা টুপি দিয়া থাকে। হ্যাঁ? তাইনরে তো রাস্তাতে পাইছিলাম, তাইনে ঠাকুভাইর ঘরটা দেখাইয়া দিছে। তখন আমি জিগাইছিলাম তাইনরে, তো তাইনে কইলো তাইন দিলাইছে, কয়, 17-18টা দিছে। আরে অত তো কেমনে দিবা? আরে এটা ফালতু মানুষ। এটা ওর মধ্যে কিছু নাই, তারা দুজনে রইছে খালি। তাইনের কথায়। তারা দুজনে রইছে, আস্তা গ্রামের সবাই দেওয়া হয়ে গেছে, তারা দুজনে রইছে। আজকে লাস্ট ডেট, আজকে না দিলে পরে কি পরিমাণ প্রেশার চলতেছে। চলো তারা তাইনের সাথে, বাঙ্গনের সাথে যাই এখন। আজকে এই দুইজন মানুষর লাগি কি পরিমাণ সমস্যা চলতেছে। এই দুইটা মানুষরে দিলাইলে পরে আজকে এই দুইজন তো গেল না। দুইটা মানুষর লাগি আবার আস্তা দিনটা নষ্ট হইতাছে। ওই হেরে জিগাই। ভাই, এই যে বাঙ্গর মিয়া যে, তাইর বাসা চিনো নি তুমি? ও, তান বাড়িত গিয়া, তান বাড়িত নাই তো। বাসাত নাই নি? না, না। ওহো। কই যায়? যাইমু, তাইনর বাসাত যাইতাম আছলাম অক্ষণে। তাইনে তো কোভিডের ভ্যাকসিন লইছিল বাকি। ও। এই ঠাকু ভাই যে, তাইনর বাসা চিনো তো? তান বাসা চিনি। যাইবেন দিয়া? চলো। ও একটা বাড়ি। ও তো একটু আইও না আমরার লগে। এনে থাকবো না জানি পরে। তা কইতা দেখি। কই বা ঠাকু ভাই? ও ঠাকু ভাই। এই, তাহলে আপনারা না বউক্কা, আমি দেখি ঘরো আছে। বই না। কই বা ঠাকু ভাই? ও ঠাকু ভাই। ও, কে আইছে নি? আও, আও। দাঁড়াইও না, আও। মাথা খাইছে নি? ও, তোমার লাগছে না। ও, ও, নেবো। না, আইছি আমরা আপনার লগে একটা দরকার, বন। বন। ই বেটিগুর লগে বুঝ পাইলাম না। না, না, আপনে বন, আপনার একটু কথাবার্তা আছে, একটু দরকার আছে আপনার লগে, বন। বুঝলাম না। ডরাইন না যেন, বইন। আমার শরীর ভালা না, আমার তাপ। তাপ জানো বেশি। ওই দেখি। আরাম নাই। আরে না, না, কি আর জ্বর? জ্বর টর না। নাই তো, নাই, জ্বর নাই। জ্বর টর নাই। আসলো, আসলো। কিছুক্ষণ আগে একবার আমি আইয়া গেলাম, তখন আপনে লেট্রিনে গিয়া বই থাকলেন। আগেই ভ্যাকসিনটা দিয়া দিতাম। ও তো আমার তাপ উঠিছে না নি, ওটার লাগি আমি কই আপনার তাপ? না, না, জ্বর টর না তো, কিচ্ছু না, জ্বর টর। ঠিক আছেন আপনি? আরে, ইটি দিতে লাগে তো, সবের দিতে লাগবো। আরেকজন আছে, তাইনেরও দেওয়া হইছে না। আপনি তো লেট্রিনে গিয়া বই থাকলেন। এটা তো মারতেই লাগবো, এটা মাস্ট, মারাটা খুব মানে। এখন ভ্যাকসিন মারতায় নি মদে। বন, কিচ্ছু হইতো না। লড়িও না। এই তুমি একটু ধরো, তাই একটু ধরো তো। খাবার সময় লাগতো না। আল্লাহ দোয়াই দে, আল্লাহ দোয়াই, ই গুতা আগাইছে দে, আল্লাহ, আল্লাহ দোয়াই, মারি ধরো, দিছে, ভালোটা ধরো, মারি দিছে দে, মারি আর কিছু না, ধরেন। এ, আল্লাহ দোয়াই দে, এই, ও, মারি দে গো, মারি দে গো, মারি দিছে দে, মারি লড়িও না, লড়িও না। দিছে দে, মারি দিছে দে। এই তো শেষ, শেষ, বাস, বাস, বাস। বাবা, ভূত, আব্বা, আব্বা। এই তো হইছে, কিচ্ছু হইছে নি? কিচ্ছু হইছে না রে বাবা, বাদে তো হইব, বাদে হইব, ও মাইলায়, ও মাইলায়। আজ 1.5 বরস থাকি বাগাবাগি করতে করতে শেষ পর্যন্ত তোমরা, আল্লাহ, আমি শেষ, আমি শেষ, ঠাকু ভাই আর বাঁচতা নাই, বাঁচতা নাই। ও হারাম, হারাম, তুমিও সাথ দিছো, তুমি সাথ দিছো। মারানি লাগবো তো, সারা ইতা মারানি লাগবো। আমি বুড়া বেটা, আইজ মরমুনি কি কাইল মরমুনি, দুইটা দিন বাঁচিতাম আসলো। হ্যাঁ, ওই যে ভ্যাকসিনে মরি যায়, মরতায় না। আরে কিচ্ছু হইতো না, আরেকজন রইছে, ওই তাইনের বাসাতে যাইতে লাগবো, কি জানি তাইনের নাম? এ বাঙ্গুন মিয়া। হ্যাঁ, ওই তাইনের বাসাতে গিয়া এখন দিতে লাগবো। আচ্ছা, একটু জল খাম পাওন যাইব নি খাওনের? দেও না মিয়া। আর কুনতা জানে এখন নি? উদ্দেশ্য তো হাসিল করিলিছো, হাসিল করিলিছো। আজ 1.5 বরস থাকি বাগাবাগি করতে করতে বুড়া বেটারে তো ভ্যাকসিন মারলা। আল্লাহ, যাও। চলেন। চলো, তুমি ঘরো যাও, গিয়া হুতো অত সময়। আর মাতিস না, মাতিস না। রেস্ট করেন ঘরে গিয়ে। আমি মইলে তুই আমার জনাজাত আইস না, জনাজাত আইস না। লাগা বাড়ির, রাগ করো। লাগা বাড়ির বেটা তুই, ওই যে বুড়া বেটারে ভ্যাকসিন গু মার। যাও, যাও, যাও। আমি কইয়ার না তুমারে রইতায়। আল্লাহ, মারিলিছইন রে, ভ্যাকসিন মারি, মারিলিছইন। দুইটা দিন বাঁচিতাম আসলো। বললা থাইয়া, আল্লাহ, নেরগি দে। আদামর আদামর, ভ্যাকসিন মারি আমারে জ্বালাইলিছইন রে। এগু মানি নাই, জিগাওগা, জিগাওগা না, ইয়ার আগে গাইর হাগু গুলি একবারে পাগল অই গেছইন খালি। তুমি ভ্যাকসিন মারছো নি, তুমি মারছো নি। ও যে বুড়া বেটার, আর যদি আল্লাহ, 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 আল্লাহ। কিতা হইছে তোমার? ও তোমার ইয়াই দেই দেই, ইয়াই দেই দেই। তোমার তো কোন থাকি সিয়া দেখা না, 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 বউ। তোমার তো মনে হয় করোনা হয়ে গেছে না কিতা? করোনা। কাকু ভাই মরি যাইবা। দাবি দেবা ছাড়িও। আমি তো আল্লাহ, তোমার তো আগুন উঠে গেছে কত। উঠতো না নিতে। উঠতো না নি? কিতা হইছে ব্যাপার কইলা না তো? তুমি আর জানো না, যেমন আর কি, বক্সিন মারি দিছে না আমার। হ্যাঁ, বক্সিন। বক্সিন মারিয়া, আল্লাহর দোয়াই দে। অত মিনত কান্দি করলাম। ও যে আশা বেটি দেখবা, ও যে আরেক বেটা লইয়া আইছে লাম্বা, ই বেটা বুলে ডাক্তার। আর ও যে আদাম, ও জব্বারর ফুয়া যে গুসুয়েল, জব্বারর ফুয়া, ও ওকে লইয়া আইছে। ও আদামে আমারে ধরছে আঞ্জা করি। আর নইলে তাইন তাইন পারলা না অনে। পারলা না অনে। কোন হনাত মারছে? ও বাজু, ও বাজু। ডাইনে মারছে, মানে নিহত করিলিছে তোমারে, জীবন শেষ তোমার। আচ্ছা, যাই হোক, আমারে পারছো না, নাই তো ডেট গেছে গিয়া, পারতাও না। বুঝছো না নি? আচ্ছা। তুমি বুড়া মানুষ ধরিয়া মানে মারি দিছো, ইটা কিচ্ছু করার নাই। ওই, আমারে কইছইন মাত আছে, কইয়া আমারে দম লাগাইছইন। আর লাগাইয়া আর হর আমি আঞ্জা করি ধরিলিছে, ঘরে থাকি চেয়ারর লগে। আর দরিয়া হুবে ডাক্তার বেটায়, যে বান্ডা সুই রে ভাই, ইতা কইতা আমার জীবনে দেখছি না, ইলা বান্ডা সুই। দোয়াই কমর ভিতরে আসলো। ইতা এখন কিতা কইতাম তোরে, গল্লাস দিয়ে এক আধা গল্লাস হইব। আল্লাহ, দে রে। আর তো দই ও বুতাই খালি গেছে ভিতরে আর ও আরম্ভ হইছে কাঁপানি। আমি আর বাঁচতাম না, বাঁচতাম না, দাবি দবা ঝাড়িও বুঝছো না। না, না, দাবি দাবি আমার নাই, তোমার উপরে কোনো দাবি নাই আমার। তোরা দাবি আছে 250, 200 কত, 67 টাকা ওগুন দিতা, এগুন দিলাই দিয়া মরিও, দিয়া মরিও। কারণ খবরও কিতা কইবা, কিতা খবর, ফিরিস্তা গিয়া খালিয়া ফিরিস্তা আউরি বেড়ে গোটা দিন। ঋণ মারিয়া মরিও। আমি যদি মরি যাই রে ভাই, আমার তো উঠানোর আগে কফল গাছ আছে, ওটাই কফল নিস কি এক সাইজ হয়ে আলু, তেবো দাবি দবা খান ছাড়িস রে বাবা, দাবি দবা ছাড়িস, ঠাকু ভাই আর বাঁচতা নাই, বাঁচতা নাই। না, মরলে একলগে চলছি, মরি যাও যদি নু। তাই দাবি তুমি করতাম না, এটা কইলে আমারে। আচ্ছা, মরলে তো এমনি হুনু মসজিদর মাঝে জানাই দিবা। ওই, মাকিত কে কইতো, কে কইতো? ও বুড়া বেটা মরারে এক হাপ্তা বাদে হুনবাই। আমি যাই, তা আশা, এটা খোয়া যায় না, কিন্তু তারপরে ঔষধ লইয়া তোমার কাছে আইয়া মরে, আইয়া মরে নি হুতাই দি। আমি যাই, তুমি মাকিত জানাই দেন, খালি ইন্না লিল কইতে আমি বুঝাই ঠাকু যাইছে, আমি আইনি। আর বাকিটা ঘুরাই লাগতো না। যাইগা, আসসালামু আলাইকুম। আলাইকুম সালাম, আইলে আইও না, আইলে নাই, কিতা? আইমু, আইমু, মাটি সাইডটা দিমু। কিতা করবা? নিজে মরলেও একলা করবো, উতা লাগবো, বুঝবাই নি। অবশ্যই এই লোকটা দেওয়া হয়েছে, আর এই বাঙ্গন মিয়ারে আজকে দিতেই লাগবো, যেখানে পাওয়া যায়, এই আজকে কমপ্লিট করতেই লাগবো, নাহলে কি পরিমাণ প্রেশার। বেতালা বাগা বাগা। হ্যাঁ, এটা আজকে দিতেই লাগবো, নাহলে তো উপায় নেই। আরে দাদা, আপনারা কই দিতা? আর কইেন না, ভ্যাকসিনের লাস্ট ডেট আজকে। এদিকে প্রেশার আছে আমরা, আর ওই ঠাকু ভাই আর বেঙ্গল মিয়া যে, আচ্ছা। তারা আর তো দুজনে রইছে বাকি। এই তারা দুজনের লিগে আজকের দিনটা আমরা নষ্ট করতে পারছি না। মোটামুটি ঠাকু ভাই ভাই আজকে মোটামুটি দিছে, এখন বাঙ্গন মিয়া তো ঠাকু ভাই এটা দেওয়া হয়ে গেছে না, স্যার? ওই, তাই না, অনেক কষ্টে দেওয়া হয়েছে আজকে। মাশাআল্লাহ, মাশাআল্লাহ, বড় খুশি হইলাম দাদা, কিতা কইতাম। এরা গাঁওর মুরব্বী, সবতা বুঝে। অইলে সরকারর ই পদক্ষেপ কিতা লাগি করের, এই জিনিসটা মাথাত পয়লা আমরা এই পারছি না। তাইনটা তো আচ্ছা দেওয়া হয়েছে, কিন্তু বাঙ্গন মিয়া তো পাইতাছি না। এই একজনের লিগা ওখান থেকে মানে আস্তা দিনটা নষ্ট হইতাছে, আর প্রেশার আমরা আজকে লাস্ট ডেট, আজকে দিতেই লাগে। আচ্ছা, আচ্ছা। এই এখন তো যাইতাছি এদিকে, দেখি কেন তাইনটা পাইনি, ওই হেরেও লইছি লগে। আমিও যাইমু আপনার লগে। একটু চলো, বাঙ্গন মিয়ারে তুকাই বার করিয়া, আইজ ওইটা কমপ্লিট করইন। দেখছেন? হ্যাঁ, একটু চলেন, একটু সাহায্য করেন, নাহলে মানে উপায় নাই আর কি। 100 বার, 100 বার, এটা কিতা কন? সাহায্য করতাম না খালি, সাহায্য করুন। এই লোকটার আজকে যেখানে পাই, এখানেই দিতে লাগবে। বুঝছেন, নাহলে উপায় নেই। আশা করি বাড়িতে হওয়া যাইব, যাইয়ে তাই তার বাড়িতে। এই রে, সামনে একটা দেখছাই। কত বাজি নিয়ে? কত বাজি নিয়ে খাই দিছি? ধরো, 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 এটা ধরো। কিতা বেটা, ও গলায় ও জবো করতে না কিতা রে? এটা ধরো। ইয়া, গলা ধরো, কি জবো করতে না? জবো না, জবো না। ব্যাপারটা কি? ব্যাপার দেখবা, ইঞ্জেকশন দাও। ভ্যাকসিন নি? আল্লাহ, যাই রে, ও বেটা, ইয়া, ও বেটা। এরা টেকা তুলা নাকি রে বাবা? বাবা, ইয়া, ভাই রে, ভাই, তোমার ধারে, আল্লাহ, দে। ও ভাই, ভাই। না বাবা রে। ও মাই গো। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, লা ইলাহা ইল্লা কুল হুয়াল্লাহু আহাদ। ও মাই গো, মাই মারি লিছে রে। ও বাবা রে। শেষ, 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 শেষ। ও, ওই লো রে বা। মারি লাইছে রে, ও ভাই রে, ভাই রে। কি মিলছে? ভাই। ও তো এরা প্রচেষ্টা। আমরা আছি না, ব্যর্থ যাইতাম না। মুখে দি যাও তাহলে। ও মাই গো, মাই, লগে লগে ম্যালেরিয়া আইছে রে। দিও, বাসা দিও। দাঁড়াও, উঠো, উঠো, উঠো। আমি যদি মরি যাই, তো শাশুড়ি ভাই খেয়াল রাখিস রে। আচ্ছা, খেয়াল রাখো, তুমি মরতায় না রে বা। ও মাই গো, মাই, ইতা কিতা করলো রে? বলে কুরবানি দিতে যাই। যা, কোনটা হইছে না? ভালো লাগে না। চিল্লানি, চিল্লানি। এই লোকটা আছে তারে, ভ্যাকসিন লইয়া অত টেনশন করে। সরকার কি ভ্যাকসিন কিতা এমনে ইয়ে করছে? না, না, ইটা একটা উদ্দেশ্য আছে তো। মানুষরে মারার লাগি ভ্যাকসিন বের করছে। ইটা দিলে পরে তো ওই যে মনে করেন এরকম তারার মতো ঠাকু ভাই, এরকম মানুষের মতো এক দুইজন মানুষের লাগি তো এই সংক্রমণটা আরো ইয়ে হইব, ছড়াইব। এরপরে ও লুয়া চুয়া কাটিলে শুনছি দাদা, এই ভ্যাকসিনে ভালা একটা কাজ দেয়। হ্যাঁ। তো এই কারণে তো সরকার তো এটা পদক্ষেপ তো নিছে সরকার এই কারণে। হয়, হয়। এটা আমরা অ্যাকচুয়ালি সবার যাচ্ছে এই ভ্যাকসিনটা লওয়া উচিত। হ্যাঁ, বোঝা দরকার, বোঝা দরকার। আচ্ছা দাদা, আপনারে অসংখ্য ধন্যবাদ, আপনে আমরারে অনেক সাহায্য করছেন। আচ্ছা, ঠিক আছে, যাইন তে, আই। আপনার তো ভ্যাকসিনটা তো কমপ্লিট হয়ে গেছে। আমার পুরা, আমার পরিবার কমপ্লিট হয়ে গেছে। যাই হোক। আমরা এটা আগে লই নিছি, খুব ভালো হয়েছে। আচ্ছা, ঠিক আছে, আই গি? হ্যাঁ। নমস্কার, হ্যাঁ। নমস্কার, নমস্কার। যাই হোক, আমরা এটা টেনশন মুক্ত হইলাম।